తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. జమ్మూ కశ్మీర్ లో ఈ ఏడాది భారీ వర్షాలు తీవ్ర నష్టాన్ని కలిగించాయి. ఈ నెల కిష్ట్వార్ జిల్లాలో క్లౌడ్ బరస్ట్ల వల్ల ఆకస్మిక వరదలు సంభవించాయి. 33 నుంచి 52 మంది వరకు మరణించారని, 200 మందికి పైగా గల్లంతయ్యారని వివిధ నివేదికలు తెలిపాయి. దీనివల్ల పహల్గాం, కథువా ప్రాంతాలు కూడా తీవ్రంగా ప్రభావితమయ్యాయి. శనివారం రాత్రిపూట కురిసిన భారీ వర్షాలు జమ్మూ కశ్మీర్లోని అనేక ప్రాంతాల్లో ముంచెత్తాయి. ఈ వర్షాల కారణంగా కథువా జిల్లాలోని జమ్మూ పఠాన్కోట్ జాతీయ రహదారిపై ఉన్న కీలకమైన వంతెన కూడా దెబ్బతిన్నట్లుగా అధికారులు చెబుతున్నారు. భారీ వర్షాలకు కొన్ని గ్రామాలు పూర్తిగా జలదిగ్బంధంలో ఉన్నాయి. హైవేపై బలమైన ప్రవాహం కారణంగా ట్రాఫిక్ నిలిచిపోయిందని అధికారులు అంటున్నారు. కథువా డిప్యూటీ కమిషనర్ రాజేష్ శర్మ మాట్లాడుతూ భారీ వర్షాల కారణంగా ఒక వంతెన పూర్తిగా దెబ్బతిన్నదని, రెండవ వంతెన కూడా బలహీనంగా ఉన్నట్లు కనిపించిందని అన్నారు. ఇక్కడ పాత వంతెన పూర్తిగా దెబ్బతింది. కొత్త వంతెన పరిస్థితిపై కూడా కొంత సందేహం ఉంది. అందుకే ముందు జాగ్రత్తగా మేము దానిని వెంటనే మూసివేశాం. హైవే అధికారులు ఇంజనీర్లు దీనిని తనిఖీ చేయడానికి వస్తున్నారు. ఆ తర్వాతే నిర్ణయం తీసుకుంటామని ఆయన అన్నారు. శనివారం రాత్రి కురిసిన వర్షాల కారణంగా జమ్మూ కశ్మీర్లోని అనేక ప్రాంతాలను ముంచెత్తాయి. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ఆస్తి నష్టం వాటిల్లింది. అనేక జిల్లాల్లో సాధారణ జనజీవనానికి అంతరాయం కలిగింది. జానీపూర్, రూప్నగర్, తలాబ్టిల్లు, జివెల్ చౌక్, న్యూ ఫ్లాట్ మరియు సంజయ్ నగర్లలో వరద నీరు ఇళ్లలోకి ప్రవేశించింది. ఇళ్ల సరిహద్దు గోడలు కూలిపోగా దాదాపు డజను వాహనాలు ఆకస్మిక వరదలకు కొట్టుకుపోయాయని అధికారులు తెలిపారు. ఆగస్టు 27 వరకు మోస్తరు నుండి తీవ్రమైన వర్షాలు కురుస్తాయని, ఎత్తైన ప్రాంతాల్లో మేఘావృతాలు, ఆకస్మిక వరదలు ముంచెత్తుతాయని, కొండచర్యలు విరిగిపడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ప్రజలు తగు జాగ్రత్తలు తీసుకోవాల్సిందిగా సూచించింది. కథువాలో ఉజ్, రావి నదులు ప్రమాదకరంగా ఉప్పొంగుతున్నాయి. సాంబాలోని బసంతార్, దోడాలోని చీనాబ్, కిష్త్వార్, రాంబన్, జమ్మూలోని తావీ వంటి ఇతర ప్రధాన నదుల్లో నీటి మట్టాలు బాగా పెరిగాయి. వర్షపాతం విషయానికొస్తే ఉధంపూర్లో 144.2 మిల్లీమీటర్లతో రెండవ అత్యధిక వర్షపాతం నమోదైంది. తర్వాత కాట్రాలో 115 మిల్లీమీటర్లు, సాంబాలో 109 మిల్లీమీటర్లు, కథువాలో 90.2 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. వేసవి రాజధాని శ్రీనగర్లో 13.5 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. కొండ చర్యలు విరిగిపడే అవకాశం ఉన్న ప్రాంతాలకు ప్రజలు దూరంగా ఉండాలని అధికారులు హెచ్చరికలు జారీ చేశారు.